아주 어린 소아도 코골이 때문에 고생할 수 있습니다. 실제로 진료를 하다 보면 4살, 5살인데 이런 경우 굉장히 많아요. 입을 벌리고 숨을 쉬고 입을 벌리고 잠을 잔다. 그리고 애가 4살, 5살 밖에 되지 않았는데 아빠보다 코골이가 더 심하다. 과거에는 이렇게 어린 시절에 코골이를 한다면 보통은 어떻게 받아들였냐면, 아이고 요즘 좀 밖에서 열심히 뛰어놀아서 많이 피곤한가 보다, 시간이 지나면 좋아진다, 이런 얘기를 많이 했었거든요. 그런데 많은 연구들을 통해서 어떤 결과가 도출이 됐냐면, 우선은 첫 번째는 아주 어린 소아들에게도 코골이가 있을 수가 있고, 방치를 했을 때 이제 성장과 연관이 있다라는 연구 결과가 굉장히 많이 나오고 있습니다. 잘 아시다시피 우리가 키가 크려면, 그리고 제대로 성장을 하려면 잘 먹고 잘 자야 된다라는 얘기는 옛날부터 내려오던 말이었잖아요. 그렇죠? 어찌 보면 잘 자는 것은 언제나 좋은 일입니다. 반대로 말하면 잘 자지 못하는 것은 언제나 좋지 않은 일이라는 거죠. 그래서 실제로 아이들을 대상으로 연구를 해봤을 때 충분히 잠을 잤을 때, 그리고 양질의 잠을 잤을 때 성장 호르몬 분비가 원활해지고 그 결과 성장이 원활해질 수 있다는 거죠. 반대로 말해서 코골이나 수면무호흡이 있는 아이들을 방치했을 때 성장 호르몬 분비에 방해를 받게 되고, 결과적으로는 정상적인 성장 발달에 방해 요인이 될 수 있다는 것이 최근의 연구 결과입니다. 그래서 과거에는 어린이들이 코골이를 보인다면 부모님들이 보통 시간이 지나면 괜찮아진다라고 넘기는 경우가 많았는데, 요즘에는 소아 환자들 중에서도 코골이 때문에 상담을 오시는 경우가 굉장히 많거든요. 그 중에 대표적인 것이 바로 성장 발달 때문이고요. 우리가 4살, 5살 때 아이들은 판단을 할 수 없으니 우리 부모님들과 의료진들이 협의를 해가지고 진단을 하고 치료를 하는 편입니다. 그래서 소아들도 수면무호흡 검사를 하게 되고요. 그 결과를 바탕으로 어떤 치료를 할지 판단을 하게 되는데, 편도나 아데노이드 수술을 하는 경우도 있고 소아들 중에서도 양압기를 쓰는 경우도 있으니 고민하지 마시고, 우리 아이가 코골이가 있다 하면 일단 한번 진료를 보시는 것을 권유드립니다. 조금이라도 이른 나이에 원인을 찾아서 교정을 해준다면 당연히 성장 발달에는 더 큰 도움이 될 수 있겠죠. 그래서 오늘의 결론, 코골이는 성인의 전유물이 아니다. 4살, 5살 어린 친구들 중에서도 코골이가 있다면 조금이라도 일찍 진단을 해서 그 아이에게 맞는 치료법을 찾아주는 것이 우리 어른들과 그리고 부모님, 그리고 우리 의료진의 몫이 아닐까 생각을 합니다. 어린이 환자 중에서 코골이가 있는 분들은 꼭 진료를 받아보시기를 권유드립니다. 이상입니다.